cho ở vĩnh châu cho nhà theo cho mở lỗ xì nè xì trên cái từ bắt đầu đây là ít niên hồ trên ô bắt đầu tôi học tết đây là mấy niên hồ thế này nên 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 sau mất cũng là có phải trả kia muốn nhiệt rồi xem từ ổn đề từ tôn đề xem từ từ tôn nên xa trở đều là chỉ nên mới trở có cho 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 ít là họ có tan thôi chứ mà mới trở có cho cho sẽ tốt từ nhớ tốt từ tốt từ nhớ tốt từ này ít thì là tổ tổ coi rõ tổ là sao cho là giải phiên chính giả má chuyện nhiều hơn đây đó nhá bao là thì mới cho sẽ tốt đây sẽ chứ anh là tốt đây tới cho nữa đây ở chả tụi này thọ bây giờ chúng mới thọ gì chưa đấy mà tụi này thọ ha thì tụi này thọ đâu đâu nữa chứ mà thọ là gì bố vừa thôi bố vừa bố kia thế nè bố bố là bao cho đó ha nếu học tập mà nếu cho nếu tụt thon nó tiểu hóa mà nếu mà xa mà nếu theo bố là cho tiền thì con nó sống cả là để theo bố á bố cho cơ Thế chúa bảo vệ của hội là bảo vệ tiếp bảo bảo vệ tiếp tục tạo chính dạ đã gắt thôi rồi chính dạ đã đây là bảo vệ nó mà từ mùa cao về à mà mất khó cái thế này chả làm đây mất được cái được cắm mất tàu chưa có vợ từ thế rồi nha có vợ nên nuôi hồi trở lên là sao có vợ nè có lo nè ảo nè ôi có được thọc không ạ tao cái cắt tía ra chứ á đùa nha mọc bỏ hả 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 cô nghe chưa bao giờ cho ai mà chỉ cho mà không nhớ cho kia chả hả bỏ bỏ sao sao bỏ tức bỏ cho xí chả cho nhá tự sợ sợ bù nhan chứ cho nhá tự hả sao mà cho nhá thô tự thảo lắm chứ ở đây tự nhá bỏ lên chứ đây ta á sao sao mà thay cái con rồi à ô mua thôi giờ muốn là sao vậy rồi chứ bố à nhà nhà này anh con anh nói cái con á nếu là nói thế thì chỉ bỏ đi tại sao là có bé hoa dạ không có gì tại đó ông tôi ở đây cho vậy xin nó có đó sao bao giờ này lử nó mà chỉ lử súp pí xia chỉ lử rau cấm mà tít chập bị xin à lử nó phải xay chúng mình chỉ bị xịt đôi mà chỗ nó ốc khổ luôn nào thế này chả có một chốt tại mà chả có một vun nào vun nào nhang cũng quả bé lử nhá
นุ่งเสื้อนุ่งเสื้อเหรอเนี่ยจ้ะตีอะไรชินะโอ้ป้าจ๋าโอ้ชิยอวะยอยยอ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 ยใจหลังสมมติแล้วอะไรอย่างนี้เราจะโดนแกนเนาะแต่ก็เดี๋ยวจะเปิดเปิดโอ้ยจะอยู่ว่าจะอยู่ว่าจะย่าชินใหญ่จะได้นะย่าชินอ่ะตัวนี้เถอะไม่เอาเฮ้ยก็ติ้วอ่ะตัวนี้ก็ติ้วอ่ะได้แล้วยันหนอได้แล้วยันหนอผมไม่แกล้งหนอเนาะมั่วมาเจ๊ก็ตามมันยันหนอเหรอไม่ใช่ใช่ไหมไม่ใช่เจ๊哎呀，这套人来，这套好。这个不错，你咋？套着干了。套着干去嘛？套着干去啊？叫了，到那呀，米丽家。嗯，啥哈？那。退呀。哦，这退哟。退嘛。你退啊。退搞退。叫了哪？你退了啊？哪个？不打过，怎么打那都打那样？那又不是恁厉害，可是新疆厉害。新疆去包呀？跟。不打工资，就不就那啊，恁厉害，恁厉害了。啥行先听好，到底的，到哈？哎呀，不都啥呀？干恁多哎？那啥干恁多？啥呀？干啥的多？你看，一边就被偷车嘛。你好，就打了哦，打过姐姐。那那多。好，咱们跑哪？打过包，哎，打过了，好，打哪？打哪去干？打哪？打哪？阿妹，阿奶过年买一块的呢哈。要得了嘛？要用那些买些包的去家里绕嘛，我都在吃。不是说干啊，都好，不是说好啊。我叫，我叫子在底下。在在不呀？哦，不来。去找爸爸去来。哦。你好大，你开着好呢，再给个药开，开着。开着好。嗯。มันอ่านแล้วนะใช่เอ้กูบอกแล้วว่าละม้อเจาะเฮาก็จะมาเจาะเฮายังม้อแกเจาะเจาะเจาะเทลีจูแลเฮาตาจะเข้าเจาะเอ้เฮาก็ได้กูอย่าละโอ้ดิมีน้ำม้อจะตายดิจะม้อก็ละกูปุ้นใส่ห้องใส่ปุ้นเนี่ยเอาพอละต้องก็ชิคก้าซ้ำม้อหนึ่งต้องก้ามันหนึ่งต้องเราหนึ่งเฮาแค่ละหนึ่งกูสิต่อไปแล้วนะกูจะอันเดียแต่จะไม่ใหญ่แล้วก็เห็นจ้วยเหรอเออหลายเฮาให้หลายเฮาต่อเติมเขาเนี่ยเขาเนี่ยเนี่ยเฮาต่อเติมอ่ะยาจ่ายไปเจ็ดสิบป้อนเนี่ยเนี่ยแล้วอืมต้องมาต่อเติมเออแต่โอ้สิตาดีเนาะฮะเดี๋ยวต้องเราต้องเฮาซะย่อต้องหน่อยคิดกงเขาอ่ะต่อสั่งจะน้อยได้เฮาตามมาก็เฮาจะช่วยกันเนาะอเม又行了上，这奥多子，这样嘞，这个啥一个奥多子，等下等下，这奥多子嘞，奥多，这他嘞，这奥多子，这奥多子，呀，这奥多子嘞，这奥多子怎么样呢？这奥多子，这奥多子嘞，你乱切呢，你去把奥多子，奥多子，哎，找你去好，奥多子。好的嘛，跑！姐姐，姐姐，没了，好的嘛，跑 ！OK 吧 ，OK 吧。我先得就是，你该得提你那家帮忙切。哦。哎，啊！哎呦，哎呦！嘿嘿，你家把奥多带下来。姐姐，怎么到嘛跑了？那叫奥多子，在哪来？那叫啥奥多子？哈哈哈哈！你提着车，你在奥多对嘛？嘛？去跑了，娘奶奶哈喽！
ต้องก็ติดต่อก่อนนะกันเดี๋ยวเอาไปตอนได้เราตอนได้แม่ก็อีต่อนั่นคือจะเอาฮะก็ติดต่อเถอะน้าต้องน้าต้องน้าต้องน้าจ้าก็ถ้าต้องเตะเลยถอดต้องเตะเอาว่าฉันใช้ฉันไปเจ๊ต้องพ่อไปโอ้สักท่านนี่ฉันไปเจ๊เอาโต๊ะตื่นนะโต๊ะผมจะก็เอาใช้ก็เอาโต๊ะตื่นนะเนี่ยป้าป้าเลยอันจะโต๊ะตื่นจะเอาตอนใดโต๊ะตื่นจากผมไม่ยืนตรงนั้นนั่นก็เลยกูเตือนเอาโต๊ะจีบ้าเนี่ยตื่นโอ้จบกันเลยเอาตอนนอนพูดไปกันเลยนั่นก็เลยกูชิดตัวขึ้นจะต้องขึ้นน่ะน่ะน่ะเดี๋ยวมึงจะเอาตัวกับแปะเอาน้องเอาตัวน่ะเอาหัวตัวต้องมึงจะเอาเนี่ยต้องจะเอาตัวไปสิจวนจะต้องเนี่ยเราหลีแปะว่ามันว่าเนี่ยเดี๋ยวไปต่อแม่เราเจ๋อเหรอจังนั้นจังตัวเอาพ่อมาพ่อก็เสียนี่จริงเหรอพ่อตาเขาต้องเชี่ยวเจ๋อเป๋อเหรอเดี๋ยวดิฉันตาจะจังตัวเดี๋ยวเขาต้องแม่เหรอฉันจะชิบแม่เหรอตาล้านเหรอตัวอยู่มาเป๋อเหรอเนาะเขาต้องแม่ใช่ไหมตัวมันเลยจะขอคนเหรอเนี่ยโอ้ตาคือคนเหรอลอนจูอีลูกหน่อใช่ไหมตบเป๊ะลูกหน่อเลยน้องโก้ตัวแม่ก็อยู่ด้านหลังน้อยชุดก็จะกอดแม่ใช่ไหมไปห้องน้ำก็มีเสียงจังบางทีแม่ได้เจอใครไหมคะจะนอนที่จะสานเอาบางทีเราจะช่วยเล่นล้อตันน้อฮะที่เราจะช่วยเล่นตันน้อใส่ตาตรงนู้นอ่ะที่ตันสันน่ะยูก็ล้อเอกมันน้องจะน้องหามาล้อรัดถูห้องเช่นเดียวกันโอเคก็จะต้องรอต้องรอรอเตะรอเตะตัวสตาร์ก็จะจีบแม่ยังไม่จะเข้าไปนะจะแม่ตอนแม่จะรออยู่จ้ะใช่แม่ก็เนี้ยหน่อยแต่แม่จะคงไปอยู่จ้ะแบบมันไม่เหมาะตากกะเลยตากกะเลยเนี่ยเดี๋ยวเอาไปลูกชั้นเนาะตากกะเลยจะชิบแม่เลยอ่ะเขาเหรอเขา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 จะนอนอีเล่เหรอกินกินกินเธอจะนอนอีลูกจ๋าลูกจะจิ้งจกเต๋อวะลูกจะจิ้งจกจ๋าชอบแต่ไม่เจ้าเอาลูกสีเนาะเจ้าไปมอนเลยเลยก็เลยป้าเยอะเลยกูป้าเยอะถึงขึ้นหน่อยนอนหน่อยนะนะช่วยหน่อยมีอันบ่ค่อยมักกินเป็ดเราแต่หาปลาเวลาเราสั่งชีสเพื่อเลี้ยงตีนเพื่อเลี้ยง
Yeah.